เออไอ้ล่ะပြောတာเอ้ยไอ้ล่ะဟုတ်ပြီအဲအဲ့လိုမျိုးတက်ရောင်းလာတာအဲကျွတ်မြတ်တွေလည်းပြောင်းလဲလာမယ်နိအဲသူရဲ့အကျွတ်မြတ်တွေလည်းဝင်ငွေတွေလည်းတိုးတက်လာမယ်အဲအခုဒီပြီးခဲ့တဲ့၃နှစ်၃နှစ်၅နှစ်အတွင်းမှာဖာခုနလိုပေါ့ဘယ်လိုကုန်စည်တွေတက်လာကြလဲဆိုရခင်ကာလကဒီပြောင်းပေါ့ပြောင်းနေပတ်သက်တဲ့ထုတ်ကုန်ပစ္စည်းတော်တော်များများကဟိုပေါ့အဟာရဖြစ်စီတာပေါ့အဲဟုတ်တယ
ရတာခါကြတော့အလားကုန်တွေမှာလည်းတချို့တုံးကြတယ်တချို့ပြိဿအစားစားတွေဘာတွေအစားအဲ့လိုငါအကြီးကုန်တယ်လို့ပေါ့ငါအကြီးကုန်တယ်လို့ပေါ့ဘုံဘုံတခါပြတာသူတို့ကလည်းလူတွေရဲ့ဥစ္စာလေးလို့တော့ငါအကြီးကုန်တယ်လေဒီမှာပြောပါအောင်အဲ့တော့အဲ့တော့သူတို့ကဟိုဘာတယုတ်ပြီကိုပို့တဲ့ခါကြတော့အချိန်ခါပေါ်မူရီဗီတယုတ်ကသူတို့မဝယ်တော့တာတွေဈေးစင်ခါလာဈေးစင်တာတွေထိုင်းမှာထိုင်းဘက်ကိုပို့ရတဲ့ခါမှာကြတော့သူတို့ကတန်းတစ်ခုရှိတယ်သူကဘယ်ဈေးဘယ်ဈေးဆိုရင်ဈေးအတက်ကြအရင်မကြမ်းထိုင်းနဲ့လှုပ်လှုပ်ရတာပို့အဆင်ပြေတယ်ပို့ရတာဈေးငိမ့်နေအဆင်ပြေတယ်ပြီးရုံကြည်မှုလည်းဟိုပေါ့တယုတ်ထက်စာရင်ပို့ပြီးတော့ကုန်တယ်မှုမှာအဆင်ပြေတယ်အဲ့တော့ဒီပြောင်းပစ္စည်းတွေကမြန်မာနိုင်ငံနေတောက်လျှောက်ဟိုပေါ့ဒီထိုင်းကိုပြောင်းလဲပြီးပို့လာကြရခင်တရုတ်ပြည်ကိုပို့လာတဲ့ဆိုင်ဩအင်းအင်းထိုင်းကိုပို့လာကြတယ်အဲပို့လာတဲ့ခါမှာနှမျိုးနှစားရှိတယ်သူတို့ကသူတို့ကုန်ချမ်းကိုပေးပြီးတော့မြန်မာနိုင်ငံမှာစိုက်ပြီးတော့ကုန်ကြောပြန်ယူတာရှိတယ်လို့မြန်မာနိုင်ငံထွက်တဲ့ကုန်ကြောတွေကိုလည်းဒီပြောင်းနဲ့ပတ်သက်ပြီးအစိတ်ချွေပြီးတာကိုပေါ့အချောက်ခံပြီးတာကိုလည်းသူတို့ကဝယ်ကြတယ်ဝယ်ကြတဲ့ခါမှာကျမ်းမြအဖြစ်သူတို့ကတော့ကီလိုနဲ့ဝယ်ကြတာပေါ့တတိယလို့ရှင်မှာတော့ပိတ်တာနဲ့ရောင်းကြတယ်အဲအဲအဲရောင်းမှလှုပ်ရှားတာပေါ့လှုပ်ရှားတာပေါ့ကီလိုနဲ့ပိတ်တာကြားထဲမှာဒါစီဝါရေးသမားတိုင်းကုန်တယ်တိုင်းပေါ့ကွာဝယ်ယူနိုင်ရလှုပ်ရည်ဒီပေါ့ဒါပေမဲ့သူကပြောင်းကဒီသွားလာတဲ့ခကြီးပေါ်မူတည်ပြီးတေပို့ဆောင်ဈေးစကားပဲဈေးကြီးတာပြီးခဲ့တဲ့ကာလမှာဆိုရင်ပြောင်းတပိတ်တာဆိုရင်ဒီမြောက်ရီဝယ်တာတစ်ခုဝယ်တယ်ပဲပြောင်းတပိတ်တာကိုပမာငွေ 8,000 နဲ့ 9,000 ကျားလောက်ဝယ်တယ်ဒီဒီချုပ်ကုန်တယ်တွေကပမာပြီးတော့ဆင်းဝယ်တဲ့ခါကျရင်ပြောင်းတပိတ်တာကိုမှ2,000 လောက်နဲ့ဝယ်တယ်ဩ2,000လောက်နဲ့ဝယ်တယ်ဆိုတော့56ဆကွာပေါ့တော့ဗော56ဆကွာပါတယ်အဲ့တော့အဲ့ဘုံမှာမူတည်ပြီးဒီမှာကြ8,000လောက်ရှိဟိုမြို့တဲ့ဝယ်တော့2,000လောက်ဆိုတော့ဈေးက1,000နဲ့မရင်းရဘူးသူတို့က3,000လောက်ပိုမြန်တယ်ဒါကြောင့်ကုန်တယ်တွေကမြန်မြန်ချမ်းသာတယ်ဒီနေဆက်နဲ့ကြတော့ဟိုပို့ပြီးတော့ get ဖြစ်တာပေါ့ပို့กว่าဟမှုရတာပေါ့ပြည်တွင်းမှာဟိုနာ5ချက်ရောက်ဒီမှာ5ချက်10ရောက်ပဲရှိမယ်ဒီမှာကြပြည်တွင်းမှာ5ချက်ကိုဒီမှာလာရောက်တော့20ရတယ်အဲ့ကောင်မှာကားတွေတက်လာမယ်ကားသမားတွေကမချမ်းတော့မောက်မယ်ဟုတ်လားညာတချို့ကုန်ချမ်းပစ္စည်းတွေပေါ့မထင်မှတ်တဲ့ဥစ္စာမြန်မာနိုင်ငံမှာစွန့်ပစ္စည်းတော့လကောက် recycle ပစ္စည်းတော့လကောက်ပေါ့နော်ဒီထဲမှာရောင်းလို့ရတဲ့အကျုံးမြတ်နဲ့ဒီထိုင်းကိုရောင်းရတဲ့အကျုံးမြတ်ဆိုရင်တချို့နေရာတွေမှာတော်တော်ကြီးကွာတဲ့အကျုံးမြတ်တွေတော်တော်များများရှိပါတယ်ဟိုတပြည့်တော်သိတာဆိုရင်ခနောဆန်ပြုတ်ဆိုရင်ဟုတ်တယ်အဲသူတို့ကဗမာပြည်ကသကွဲကိုဝယ်တယ်ဒီကပို့တဲ့လူတွေကသကွဲကိုပို့ကြတယ်။သကွဲပို့လို့သကွဲကုန်သွားပြီဆိုရင်နောက်ဆုံးဆန်ကိုဆန်အောင်ဝယ်ပြီးသကွဲဖြစ်ပို့ကြတယ်။ဩော်အဲ့လိုဈေးနှုန်းအားဖြင့်ကြိုက်လို့ပေါ့။အေးပေါ့အေးပေါ့ဈေးနှုန်းအားဖြင့်ကြိုက်လို့ဆန်တော့သကွဲလုပ်ပြီးပြန်ရောင်းတာပေါ့။ဆန်တော့သကွဲလုပ်ပြီးပြန်ရောင်းပါတယ်ဗျာ။အဲ့ခနောဆန်ပြုတ်ဆန်ပြုတ်ကိုပို့ခြင်းလို့အဲ့ဆက်ယုံကဆက်ယုံကမြန်မာနိုင်ငံထွက်တဲ့ဆန်ထွက်ပစ္စည်းတွေတော်တော်များများဘူး။ဝယ်ပါတယ်ဒါပေမဲ့အဲ့ခဏကိုနိုင်ငံနဲ့ပြန်မှုလားကောပြန်ဝင်လာတယ်ဗျာဆက်ပြုတ်နေတယ်သူတို့ကလည်းထိုင်းမှာတော်တော်အောင်မြင်ပါတယ်ခင်ဗျာအဲ့ခဏဆက်ပြုတ်ဆိုတာဒါသူတို့ကထုတ်ကုန်ပစ္စည်း10မျိုးလောက်တော့ရှိပါတယ်တပည့်တော်တို့ရှင်မှာနာမည်ကြီးတာဆိုတော့အဓိကခဏဆက်ပြုတ်ပေါ့အဓိကတော့သူတို့ကနည်းပညာအဖြစ်ဆက်ယူဆက်မှုလက်မှုထွန်းကားတော့ကုန်ကြော်တွေပေါ့သူကနိုင်ငံတကာအထိကိုပို့နိုင်တဲ့အနေအထားမျိုးဖြစ်တဲ့အတွက်မြန်မာနိုင်ငံကကုန်ချမ်းပစ္စည်း10တန်ပစ္စည်းကဥပမာအဖြစ်နိုင်ငံတကာရောက်သွားပြီဆိုရင်40တန်လောက်ဖြစ်သွားပါလိမ့်မယ်။အော်အဲ့လိုအစားတွေကွာသွားပါတယ်။အခုဆိုရင်ဒီထိုင်းမှာဆိုရင်ဒီကမ္ဘာဖလားဘောလုံးဆက်ယုံဆိုတာရှိပါတယ်။ပိုင်တဲ့တထည့်ကတော့အင်္ဂလန်နိုင်ငံသားပေါ့ထိုင်းမှာ။ဟိုအဲသူကနကောပထမမှာအဓိကရှိပါတယ်ဗျာ။ဩနှစ်ယုံတော့ရှိတယ်လို့တော့တပည့်တော်သိတယ်နကောပထမ။သူတို့ဘောလုံးတစ်လုံးဆိုရင်ဒီထိုင်းကနေပြန်ပို့တာကိုပဲဟိုဒ
ดอลลาร์200อ่ะแทบสิบาเลยเปียดอลลาร์200เนี่ยอ่าหลุอะไรเนี่ยตะชู่กုံแจงนี่ว่าทุกกုံปิสินี่ก็ตะบี้ดอลลาร์นี่มาไงก็อยู่เลยเออไอ้เราซื้อตะอัดตะตาแล้วตั้วเลยตัวเราเข้าชู้อเมียไม่กะเลยเซวดโพอเมียดิขึ้นลาละบ่ใช่มั้ยนักงานมาอเมียนักงานโหละตะตรุษาโหตะตองลงจ่ารอดูย้อนลงจ่าตุ้มนี่ลงย้อนอ่ะสรุปถ้าตุ้มเนี่ยลงเม็ดตัวเราบ่ อืมๆๆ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 
ไอ้สารนี่ไปยี้ล่ะเออพี่ไล่ตาไปเนี่ยแม่นๆตรุปฐมาทุ่งดีแบรนด์ทุกข์ป้องพอไล่ได้ขึ้นมาတော့ตะเกเลยกินกรณีใดตัวปู่เลยเออๆแบรนด์เลยป้องเลยป้องว่าได้ขาจ้ะတော့ตัวฉี่จ่อนี่ลงได้เพียงคณะบาเซนเนี่ยกดตรงมาตัวนี้เปอร์เซ็นต์ตัวนี้บาเซนเนี่ยด้านบาเซนเนี่ยอะไรเราไปยันเทอะอืมจุเนี่ยมาจ้ะเราไอ้ฉี่เราไม่รู้တော့ตะช้าฉี่อยู่แท้ตรงพี่တော့ไซมุกก็ดีไซมุกเว้ยไซมุกก็ดีไซมุกเว้ย ไอ้นี่ก็เทโอ2300เนี่ยผิดตัวเลยอืมอะเราเรายาวน่ะ2300เนี่ยยาวมากเลยอ่ะดาเนี่ยตัวฉี่จ่อนี่อ่ะแท้จุดดีโลกบ่เปียอ่ะจังตรัวดีแบรนด์ทุกป้าบ่ส่วนตลอดต้องซั่วไปเลยบ่รู้ต้องซั่วเลยสอยะขึ้นกาละ2000ดีตามา2000สอดะบี้เราอยู่ยางโกมาสอยะเนี่ยเนี่ยก้องนี่มาเอ้ย 3000นาทีเนี่ยปုံนี้นี่เนี่ยเออๆๆอกุญญาขันมีติบิจอญญาย้ายနိုင်เนี่ยเปียยะขินกาละติบิจอญญาก็เลยติบิอ่ะตะมินิล้วนบลาบลาเอาเด้อเด้อเสียเต้ยมาญาเออตะนี้ก็งาจิงเราล้วนနိုင်เนี่ยเปียอ่าตัวเรา3400นี่ล้วนနိုင်เนี่ยสอตรุเนี่ยดีแบรนด์ทุกป้าผู้ด้วยกันนี่ตรุเนี่ยยินดีมุ่งหน่ามุดิอเนยตรง3000นาทีเราดิเปลี่ยนมาสิอ๋อน่าเฉยแกเออๆๆไอ้3000นาทีเราก็ดิไม่ป้อกแค่ผู้สอนี่ดาดิปะลงว่าเลยอ่าลงแค่ได
ตัวเราแบรนด์นี่พอปอกแล้วปอกวาขาจาลูกอะเมียแลเอ้โหบ่ต้องซวยล่ะจาได้ฉิงจาหิโหบ่ตัวจะช้าฉี่ดิเนี่ยอืมตัวถูกกว่าเนี่ยเพียงถ้าลงมือกระดีดิอกลงก็รอช่อๆไล่เด้ออ่าอโจเมียกูรออ้ายมาเน่อ๋องอยู่เด้เน่อ๋องอยู่ไล่ปอกตัวเลยเฉยมาสไตล์นี้เปียงเนี่ยดินาเมโอญิมาเนี่ยดิสิทธิ์ซวยได้วานาชื่อรอดิสิทธิ์ดิอ่ะแกนซูโหลมันเนาะไอ้คิกกันเนาะ เดี๋ยวมาเปียร์ยาอีกบาเปียร์แล้วแต่ตัวนี้ก็ปลาซ่าก็ที่อะเทลิดีตัวนั้นแม่มาก็อันนี้ฉันตากุญแจอันนี้ฉันตากุญแจมาเปียร์อืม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 อ
อ๋อเออๆๆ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 
ตัวเนี่ยอะไรเนี่ยดิพี่เราสิมารีเจ็คได้สิรีเจ็ครีเจ็คเออๆดิพี่เราไอ้แท้เจ้าใส่ออกมาเลยสรุปอ่ะอี้แท้ๆชุบไล่ไปสรุปอ่ะเนี่ยดิตะละมะสรุปตัวชุบจ้องปะเนจ้องป่ะเออๆชิจอเนี่ยก็บ่ป่ะมั้ยสรุปด้วยสั่นลงอยู่นี่สิเออๆนั่นไม่ใช่แบรนด์แบรนด์ไทยน่ะผิดแล้วด้วยเออๆเออไอ้หล่อမျိုးบ่สั่นลงจ่อว่าดา แน่ๆเลยตัวพอมวนน่ะรู้สึกสแตนดาร์ดไม่ใช่หรอกกูสรเองอ่าดาเรจ็คนี่เนี่ยตัวโหเปลี่ยนยาวเลยเปียอะแล้วเนี่ยมานักงานเวไปแล้วดิเอโรนี่บาจะชุดดิซุปเปอร์มาร์เก็ตจีนี่มาเนาะเต็งจ้ะเลยเปียอืมๆๆๆๆเออบ่โหอะนี่ดิพี่รอดูดีดูเนี่ยไม่ติหรอกจ่อว่าเวต้องจ้ะเลยเปียอ๋อเวต้องจ้ะรอเอโรอะเสร็จไปแบรนด์อ่ําแม้ไทยอ่ะลาดาแม้แต่ว่าจะรีเจ็คดิไอรีเจ็คนี่ก็จ้ะดิพี่รอตองๆจี้ลงมาเลยเปียเออบ
ยังมันงานคุณภาพดีสุดเลยเราไปยานี่มั้งไปยานี่ตัวหลุดแต่ละมามาชกจังเป็นจังสีเลยอยู่ในเนี่ยตัวหลุดตัวอะไรพี่ลูกไม่มีบอกพี่อ่ะก็มาเลยนะกูสู้ดูยาเรามาอุ่นกันรอที่เดแลนเนียกูน่าเลยจวนเจเน่แลนยองเนม่ากูกูไรน์ข้าก็มีเงินดูวิ่งเงินดูตัวเอทบอดี้อะไรมากว่าชูมีอะไรเนี่ยลูกสาวแกอะไรนี่ดูยาดีกว่าสเลลลูรามูดูดีกว่าเลลลูรามูมีมานึงมาเราดามีอยู่ดีมาตีเด็กกูจะเที่ยวที่เดลูริชิดลูยามายานาริวยองซานเนี่ยจะเที่ยวเลยชิลิมนะโอ้แต่กันเนี่ยมีมีรับยองเนี่ยก็มีเอาเนี่ยเลยไหมกูดีแล้วมากูไม่เนี่ยผมว่าเนี่ยอินดับยูเอ็นตัวอันเนี่ยบอกผมว่าใจที่โอเดสเนี่ยนัวโอ้เลวบอกแล้วพี่มาก้ามองเนี่ยลุงเนี่ยอินดับยูลุงตัวผมว่าโดนเลยวายมีรับเสียใจดีเลยกูไม่เนี่ยผมว่าเนี่ยพี่เอาไปรับไม่มองเนี่ยมาแค่แก้ไม่ชี้จ้าก็ใจที่โอเล่นเนี่ยเลยเจ้าตัวลุงละดราม่าโม่ไม่เอาจวนจีมุจันนาดีโอขนาดงานล้านละผมว่าเย่เย่ไม่เนี่ยผมก็ยังเนี่ยตัวนี้ใช่ไหมไอ้เป็นลมเย็นเลยที่เราดีแล้วอย่างเคร่งกะลาเขาดูเอาแบบตัวนี้นะโอ้ดาดมาไม่สุดที่สุดจริงนะวะผมว่าลูกมีแล้วตัวผมว่าตัวน้องกำลังเลยก็ไม่เนี่ยท่านไล่ด่าบ้ามันนับไปก็ไม่ดูดีเราจะรอเขาดูดีลาบีเซร่ายายนับโลโลโลผมว่ามันกันซาร์โอ้โหมันตีเนี่ยดูดีอ่ะเราไอ้ที่เขาเซร่าเซคันดีอ่ะเว้ยตัววันมันเนี่ยบ้านเนี่ยเซเนตุเอซิ่งอากูอะเซบุตรกูตัวก็มวยได้ตุเรบ้ายี่ชิ้นเลยไม่ชิบุเพราะมันเลยไม่โดดเด็ดบุอันนู้นลูเรมาบอกยุ่งมาเนี่ยเซชิเลยลูกอะจีวาวเลยไม่เซนานะอุดโน่ตุมีอาบอดข้ามาก่อนลูเนี่ยไม่เซบุโอเคไหมกูพิจารณาอ่ะช้าก่อนเดียวเนี่ยยูบิโรเซนานะเว้ยสมามะนิดานะเว้ยทามะเออลูเล่นบิโรมโหมาดียุ่งมาตัวดีโอ้บอกว่านายลูมินเดียพิจารณาดีเออไม่รู้ไม่รู้ก้าวดูเนี่ยมาเซลูยาร์เลยสุดสิ่งใดจีกัวมาจีบวาร์เลยลูรีมาจีบวาร์เลยก้าวตรงนี้ไอ้ลูรีบ้างแกสิ่งใดเนี่ยมาจีเจริญลงนาชีเลยดูเลยอ่ะไอ้ลูเอาแดนจ้าไอ้ลูดีเลยมันลูกบ้าอุจงลูกเบลล่าบ้าทำไมพวกเราคนเชียร์ว่ารอกูเล่นตัวเองทีมยาร์อ่ะไม่ได้อันนี้เนี่ยเออดีมีอะไรเนี่ยให้ไอ้ดูสงสารตัวลงนาเนี่ยดูไล่ไปแล้วไม่ได้เล่นทีมเบลล่าบ้าพี่นี่เลยชินอยู่แล้วกองต้องเตรียมยามาไม่สุดที่จะพี่รอเจ้ามาวาดีฉันมาวาดีเด็กอะไรลิกูสู้ดูยายที่พวกเขาดูเอจงเนี่ยดูซึ่งที่พวกเขาทั่วลารามาสิ่งที่ชินดูเลยลุยชินมาดูดอเลยที่จะเราหิมันเจ็ดคู่ดูเลยคนงานนารีฉันมาดีจันน้ำมามาคนลุงมีอะไรตัวเด็กสิจันน้ำมามาที่เราส่วนยังไม่เอาเมียมาพานาจารีอาพระเจ้ามีเมียฉันมาพี่รอทุกลุงมีอะไรพระเจ้าสิ่งเลยอากาศคุยร้อนมันเนี่ยเดินตัวคุยร้อนเนาะปาราจารีก้าสูอาจารย์เราที่พี่เราดูลูกมีอะไรมาเลยอันนั้นจะใช่ไหมอ่าอันนั้นจะเลยสูโอ้บอกรวยได้ลูกกูเราเพ่ลูกจินจาเออเขาได้ลูกใหญ่แต่มางานช่างอาทากิจาแต่ช่วงนี้จารอโอ้บอกเราพยายามเลยช่วงปาราจารีจารอโอ้ตัวมาอันลูกก้าตัวโหเจเจเบี้ยตัวไม่ใช่ไม่ใช่หรอกเดี๋ยวพี่เราแค่แค่ได้ลูกดีลูกลูกเนี่ยแค่แค่ได้ลูกดีมาก็ที่ปุ่มมาลูกดีแท้กูลงงานจีดีพี่ตัวอะไรเนี่ยใช่ไหมกูมาพี่เบียวไปส่วนลงแก่เนี่ยน่าจะต้องได้สุนัขไอ้กาลาโรมาต้นเลลี่ต้นบีโรแต่เนี่ยซาโรอุกวัดดาวโรสุกโรรวยได้กลาทายกูจีได้อืมเอาเด้อเอาคุณใช่มาตัวเสียใจดีพี่ตัวไปตอนกูสมุทรลูกพอได้ที่เนี่ยมาในงานดีกันแต่เนี่ยปัตตานีคงจะถอดได้มาในมาที่กับเนาะตอนมาจากรถไฟจะใช้อยู่ในสมุนละมุนลงงานนี่ว่าที่กับจ่ายเนี่ยมาจีไรปีส่วนไอ้กลาดิออกไอ้กลาดิออกคนว่าไอ้เทดิออกยากกว่าฮินดูเรมุสลิมเนี่ยกูไม่ละฮินดูเรมยาวาเนี่ยมุสลิมนี่เลยสิมุสลิมนี่จ่ายเราตัวพลังชาบีโร่เดซีบวายอยู่ตัวลงจ่ายเนี่ยตัวมากับอุซังแลนด์ยาตัวลงว่าได้ดูดีสิอุกมาเป็นตะเคียนตะขาส่วนเบลลุยาตามวิธีเนี่ยสุรีเนี่ยกูอุดตัวนี่เลยที่ไทยการีบอไอ้กาลาโรงารอไฮเลสติบอไฮเลคไฮเลคไทยนาเคเตียมาไอ้ไฮเลคไทยนาการเตียมาผู้สังหารใครเนาะมุสลิมการีโอ้ผู้ส่วนเลยซาอุเนี่ยซาเปกริยามาส่วนเลยที่กงยันพิเศษทุกเดือนที่ปุ่นนี่ลงงานดีที่พิเศษที่แค่แรงพอไปยาวเนี่ย
အဓိကတိမ်ကြီးစေမှာဆိုရင်လည်းတို့တွေကဟိုဟိုဒီမွတ်စလင်လူမျိုးတွေရဲ့စီးပွားရေးတွေအများဆုံးဟိုဖြစ်နေအဓိကတော့ဟိုဘာရာဂျာရယ်လို့တပည့်တော်ကပြောတာတော့မဟုတ်ဘူးအင်းစီးပွားရေးတစ်ခုကိုစနစ်တကျပလန်တစ်ခုနေနဲ့အဲသူတို့လိုလုပ်စေချင်တာအင်းဒီလိုမျိုးတွေကတပည့်တော်တို့ဗမာလူမျိုးတွေလည်းလုပ်လို့ရတယ်ဒါဗမာလူမျိုးတွေမလုပ်ကြတာတွေဒီတပည့်တော်ဗမာလူမျိုးတွေအားနေကြတယ်ဗမာဝိုင်းတို့ဒါကော့ဂရိတ်ရောက်သွားကြတယ်ဟောကော့ဂရိတ်တပည့်တော်တို့တရားပေါ်ကဆင်းလာပြီလောက်လို့ဒီလေဟိုဘက်ကိုသွားဝင်တယ်ဖောင်းသွားမယ်ဆိုရင်ဖျားတနားဝင်ကျင်လောက်ပဲဆန်းစားဖို့တော့ကောဆန်းစားဖို့တော့ကဖျားဟိုနိုင်ဝက်လောက်ကြီးရနိုင်ဝက်ဝင်ကျင်တော့နောက်တော့နောက်ကြနေပြတတိယတော့ရှင်းသားတယ်ဖုံးလိုက်လို့ရပါအေးအဲ့ဒါလည်းဖုံးလိုက်အောင်ရှင်းမှာဖုံးပြီးတော့အေးအေးဟိုပြောပြလိုက်ပါပြစ်တော့တအားနောက်ကြနေပြီကောင်းပါပြီဦးဇင်းတို့ဆက်လက်တင်ပြအဲဤသူမဆိုကြည်သာရှင်ပြဆက်စေးခံရန်တဲ့အဲ့ဒါမြန်မာလူမျိုးတွေထုံစံအတိုင်းပါပဲဒီလိုတို့စစ်စီမဲမင်းမြတ်မဲအစ်စ်နေစက်ဗာတတားဟဲ့ဒါတွေကခိတ်တရဲ့တဘာဝဒါတော့နေသက်ကုံတို့ရေးခိတ်ရတော့ဟိုလွတ်ထားလို့တော့မရပါဘူးအဲခုနရန်သူတွေလာနိုင်တယ်လူသွေးတွေလာနိုင်တယ်လက်နဲ့တွေတင်နိုင်တယ်ဘိန်းလဲတင်နိုင်တယ်ရာပါလဲတင်နေတယ်ဒီဘက်ကအများကြီးလာတာအဲဒါလေးကိုပြောရင်လည်းနောက်မှနိုင်ငံသားတွေနဲ့မြန်မာနိုင်ငံစီးပွားရေးအကြောင်းသားကိုသူရအကိုစိုးသူရနဲ့ပြောရဲဆက်လက်ဆွေးနွေးပါမယ်ဒီနာလေးတော့ရက်လိုက်ပါမယ်အားလုံးချမ်းမြေ့နိဗ္ဗာန်တွေ့ကအေးမြချမ်းသာရှိပါစေကြားနေပါ